พี่น้อง ข้อยมาพ้อเห็ดโคกเนาะ กินได้เด้อพี่น้อง ดอกบานๆ เพิ่น โอ้ย พุ้นนะ เดี๋ยวนึ่งจ้ำแจ่วเนาะพี่น้องจ๋า เป็นเงา เป็นเงาอยู่เว้ย นี่ล่ะพี่น้อง ดอกใหญ่เพิ่นสิเป็นจั่งซี้ล่ะ เห็ดโคกนะ นั่นเห็นบ่ เวลาเฮาหักออกมานี่เพิ่นสิบ่มีอันยางนะ อันเห็ดแบบนี้น่ะมีหลายชนิดเด้อจ้ะพี่น้อง ขาสั้นๆ ขายาวๆ ขาสั้นขายาวก็มีพี่น้องจ๋า แล้วเพิ่นก็สิเป็นอัน เวลาเฮาอันดึงออกมานะ เพิ่นสิขายาวๆ ชนิดหนึ่งอีกอัน ขายาวๆ นะพี่น้อง ดึงออก อันชนิดนี้อีกชนิดหนึ่งนี่พี่น้อง อันหนึ่งอีกบักเติงเซิงใหญ่ๆ อีก อันอีกสายพันธุ์หนึ่งจ้ะ ก็มียาง ก็มีบีออก ก็มีน้ำนมก็กินได้จ้ะ ชนิดนี้ก็กินได้ เห็ดอันนี้เพิ่นสิมีอัน หลายสายพันธุ์พี่น้องจ้ะ นี่ นี่ตัวดอกใหญ่ๆ จ้ะ ตัดตรงซี่โลดพุ้นนะพี่น้อง เพราะว่าจั่งสิอันมีหนอน เห็นบ่พี่น้อง ประมาณอีกแล้วมื้อนี้พี่น้องจ้ะ เฮาแต่สิได้เก็บนี่ล่ะ เห็ดอันนี้เฮาสิได้เก็บหลายปานนี้ล่ะพี่น้อง เฮาแต่สิพ้อ ศึกษาเบิ่งดีๆ เด้อพี่น้อง ก่อนเก็บก่อนกินจ้ะ เพราะเห็ดอันจั่งซี่เพิ่นจั่งสิมีคู่เหมียนคือกัน หลายคักพี่น้อง เต็มเป้อีกแล้วมื้อนี้พุ้นนะ อุ้ย อันซ้อนนำเด้อพี่น้องจ๋า เนาะ ตัดอันหม่องเพียงขี้ดินเพิ่นออกโลด จั่งไปล้างง่ายพี่น้องจ๋า ตัดออกจั่งซี่โลดนี่ โอ้ย เป็นหนึ่งพี่น้องจ๋า นี่ ถ้าเพิ่นได้ออกเป็นหมู่ใหญ่คักอีหลีเด้พี่น้อง พอดีเลยพี่น้อง บ่แก่บ่อ่อน พอดีกินเลยจ้ะ พี่นะ พุ้นนะ เห็นบ่จ้ะพี่น้อง พุ้นนะ นี่ เออ พุ้นนะ งาม งามคัก ราคามันได้หลายพี่น้อง นะ หอมซ้อนนำบ่พี่น้อง ปุ๊บ โอ้ย ได้หลายอยู่นี่พี่น้องพุ้นนะ ได้หลายคักหลายแน่ แต่ก็มีแต่ขี้ดินเนาะ ไปสร้างเพิ่นจะไปล้างเอา โอ้ย ได้หลายพี่น้องพุ้น มาเบิ่งมุมนี่พี่น้องจ้า บัดนี้ เปีย อุ้ย กลุ่มอยู่พี่น้องนี่ พุ้นน่ะ ดอกน้อยเพิ่นเด้นี่ พี่น้องจ้านี่ อันนี้คือดอกน้อยเพิ่นนี่ ดอกอ่อน มันซ้อนบ่พี่น้องจ้า นะ ศึกษาก่อนเก็บก่อนกินเด้อพี่น้อง ยายแม่เคยเก็บเคยกินได้จังเก็บจ้ะ ออกเป็นหมู่ เป็นหมู่เด้พี่น้อง เห็ดอันนี้ ข้อยเลยเอิ้นเพิ่นเห็ดโคก เดี๋ยวข้อยสิลงอันใต้คลิปให้เบิ่งดอกพี่น้อง เพิ่นมีชื่อภาษาเยอรมันอยู่จ้ะ คันดอกน้อยๆ ส่ำนี้เพิ่นบ่มีแนวเจาะพี่น้อง คันเพิ่นดอกบักใหญ่เปิงเซิงมันน่ะ แนวเจาะ บัดมีแนวมาเจาะเด้พี่น้องจ๋า หลายบัดนี้ บ่เป็นตาเอาไปกิน อันนี้เพิ่นดอกน้อยอยู่ ยังบ่มีแนวเจาะนี่ พุ้นน่ะ หมู่นี่ก็ได้ตั้งหลายพี่น้องจ๋า เบิ่งข้อยเก็บหมู่นี่พุ้นนะพี่น้อง ได้ตั้งหลาย ข้อยย่างเลาะมันนำอันข้างๆ ห้วยสินะ เป็นป่าเนาะ โอ้ แต่หมู่นี่พี่น้อง พุ้นนะ เห็ดโคก ข้อยเอิ้นมันเห็ดโคกพี่น้อง เห็ดโคกเยอรมัน พร้อมแต่สิลุกไปพี่น้องจ๋า ป๊าด พุ้นนะ พุ้นนะ เอาหมู่นี่ก่อนพี่น้อง กำลังสิลุกมิออกไป ออนซอนพี่น้องมาเด้อ มาเก็บเห็ดนำกันพี่น้องจ๋า มาเก็บเห็ดโคกนำกันจ้า โอ้ย พี่น้องมาเก็บเห็ดโคกนำยายเมย์ ได้กินเห็ดโคกงามคักงามขาด มาเด้อพี่น้อง อยู่ซุหม่องซุบ่อน มาเอาไปนึ่งไปแกง กะโพดกะโพ อีพ่ออีแม่ข้อย เห็นบ่จ้าคุณ เดี๋ยวมันอยู่ในนั้นเดี๋ยว เห็นบ่พี่น้องเพีย แม่นบ่ตินี่ มันอยู่ในในเพีย นี่จ้ะ นี่แม่นเบิดเลยพี่น้อง พี่น้องจ๋ามาเด้อ มาเอาไปแกง มันได้แม่ยังได้หลาย เอาหมู่เดียวนี่ เอาหมู่เดียวได้ตั้งเป้บักใหญ่พุ้นล่ะพี่น้องจ๋านี่ มาเด้อ มาเอาไปแกงพี่น้อง เอิ้นอีกก่อน น้องอยู่ซุหม่องซุบ่อน ขอบคุณหลายๆ เด้อพี่น้องที่เข้ามาเบิ่งช่องเมลี่แฮปปี้พร้อมจ้ะ ขอบคุณทุกน้ำอกน้ำใจคือเก่าเด้อพี่น้อง จักสิบรรยายหยังเนาะ พุ้นนะ มันอยู่ในป่าพุ้นนะพี่น้องจ้า พุ้นนะ ดึงออกมา แต่เห็ดอันเดียว โคก เบิดแล้วบ่วะนี่ คือสิเบิดแล้วบ่ฮึ คือสิเบิดแล้วบัดนี้ พุ้นน่ะพี่น้อง มุมนี่ ได้ตั้งหลายจ้ะ มาเอาอันมุมนี่ กำลังสิย่างเมียนี่นะ ย่างกำลังสิออกไป มาเจอ ได้ตื่มกันอีก พุ้นน่ะพี่น้อง ได้นะ พอแล้วพี่น้อง ใส่เป้ เก็บใส่เป้เมียแล้ว ขอบคุณหลายๆ เด้อพี่น้อง ขอบคุณอีกก่อนจ้ะ ว่าจะสิว่าจังใดเนาะ ขอบคุณทุกน้ำอกน้ำใจพี่น้องจ้า ขอบคุณทุกไลค์ทุกแชร์เด้อพี่น้องจ้า ที่เข้ามาเบิ่งช่องเมลี่แฮปปี้จ้า นี่ล่ะพี่น้อง มุมนี้เห็นบ่เห็น ป๊าด มุมนี้ มันเพิ่นสิเบิดแล้วพี่น้อง พุ้นน่ะ นี่พี่น้อง เห็นบ่จ๊ะ อยู่ในป่าพุ้นเด้นี่ เด้อพี่น้อง อยู่ซุหม่องซุบ่อน เอิ้นอีกก่อน ได้หลายคักอีหลีพี่น้อง เขาก็สิไปปั่นหมู่กินอีกแล้วมื้อนี้ พุ้นนะ แล้วก็สิไปปั่นหมู่กินอีกแล้ว พุ้นนะ เน่า ออนซอนเนาะพี่น้อง เอาอยู่ เห็ดอีก คันเพิ่นออก เพิ่นออกเป็นหมู่ คือจั่งเห็ดถ่านนี่เด้อพี่น้อง เห็นบ่พี่น้องจ๋า อยู่ในพี้นะ พี้ เนี่ย ดอกเห็ดนะ เนี่ย เนี่ยพี่น้อง เนี่ย เนี่ย หลายคักหลายแน่ พุ้นนะ อยู่ในรถเนาะพี่น้อง อยู่ในนี่ มีป่าหญ้าพี้นะ ดึงหญ้าออกนะ โอ้ย เป็นเงา เป็นเงาอยู่อีแม่ข่อย พุ้นนะ งัดขึ้น พุ้นนะ ออนซอนนำบ่พี่น้อง ข่อยคุยก็สิพ้อเห็ดอันนี้ล่ะ เห็ดโคก เห็ดโคกใหญ่นี่แหละพี่น้อง เพิ่งจะเจอ อีกหมู่หนึ่งพี่น้อง โอ้ย หลายคักพี่น้องจ้า เป้ก็เต็มอีกแล้วมื้อนี้ กินได้เด้อพี่น้อง คันผู้ใดบ่มั่นใจอย่าเก็บนำยายเมย์เด้อ ไปพ้อก็เลย หมู่ใหญ่ๆ จั่งซี้ เคยเก็บเคยกินเด้อพี่น้อง จั่งเก็บ เว้าอีกก่อน หลายคักเลย ข่อยก็หัวแต่สิพ้อนี่ล่ะปีนี้พี่น้อง พุ้นนะ พุ้นนะ ดอกใหญ่เพิ่นนะ พุ้นนะ ดอกใหญ่เปิงเซิงเลย ตัดหลายๆ โลด อย่าว่ากันเด้อพี่น้อง ยังบ่มีแนวมาเจาะเลย ใหม่ๆ อยู่พี่น้องจ้า พุ้นนะ โอ้ย ตัดกองไว้จั่งมาเก็บเอาเทื่อเดียว โอ้ย พี่น้องจ้า โอ้ย พุ้นน่ะ หลายคักพุ้น ขอมาเอาอยู่ป่าเดียวกันพอแล้วพี่น้องจ้า บัดนี้ นี่นะ ปิดแล้วคนจั่งเบิ่งเด้อพี่น้อง ว่าข่อยสิได้หลายปานใดป่านี่ พุ้นน่ะ มีเสียงคนย่างอยู่ในป่านี่ พวกฝรั่งเขาเจ้ามาย่างเที่ยว พุ้นนะพี่น้องจ้า ดอกเปิงเซิงเลย จกเอา เห็นบ่พี่น้องอยู่ไกลพุ้นนะ เสียงเขาเจ้าเว้าพี่น้อง เห็นบ่ จ้ะ โอ้ย พี่น้อง เดี๋ยวเบิ่งกอนี่ ถอนมาใหม่ๆ พุ้นน่ะ โอ้ นี่ละดอกใหญ่เพิ่นพี่น้องจ้า หลายคักพี่น้อง พอแล้วพี่น้อง หลายคัก ได้หลายแล้วล่ะ พุ้นมาเอาอยู่ดอนนี่พี่น้อง พุ้นนะ หลายคักบ่พุ้นนะ มาเอาอยู่ดอนเหนียวเด้นี่ หลายแต่คักหลายแน่พี่น้องจ้า ป้าด ฝรั่งเขาเจ้ามาย่างป่าหลายเนาะมื้อนี้เนาะ เจ้ามาเบิ่งเห็ดนำข่อยอ่อนๆ ซ้อน หลายคักหลายแน่พี่น้องจ้า อ่อนซ้อน มาเด้อพี่น้อง มาไปแกง เอิ้นอีกก่อน หอยโขกเยอรมันพี่น้องจ้า งามคักงามแน่ เพิ่งบ่มีแนวเจาะเลยพี่น้อง เอาไปนึ่ง ไปต้มถิ่มจัก 15 20 นาทีแล้ว เฮาจั่งเอาไปนึ่ง ไปประกอบอาหารพี่น้อง แซ่บ นี่เป็นหมู่เลยพี่น้อง มันออกยาวไปพุ้นเลยพุ้นนะ มันสิออกเป็นหมู่ไปพุ้น เขาเอิ้นเพิ่นเห็ดโขกพี่น้องจ้า เอิ้นเพิ่นเห็ดโขก ขาดแล้ว เพราะเป็นตุ่มๆ นี่แหมพี่น้องจ้า คันดอกใหญ่เพิ่นเนี่ย บานเปิงเซิงเปิงเซงพุ้นนี่นี่ นี่ ดอกตุ่มๆ อยู่ เด้อพี่น้องอยู่สุหม่องสุบ่อนมาเก็บเห็ดนำกันจ้า เห็ดหยังกินได้ก็เก็บเบิดเนาะพี่น้องจ้า บ่ได้เลือก ดอกใหญ่เพิ่นพี่น้อง โอ้ย เป็นนี่อยู่พุ้น เห็นบ่ เป็นหมู่ลงไปทางใต้พุ้นนะ สิล่มเด้อขากล้องนี่ พุ้นนะพี่น้อง เห็นบ่จ้ะ ขาดแล้ว ดอกใหญ่เพิ่น ดอกตุ่มๆ โอ้ เป็นหมู่ลงไปพุ้นเนาะพี่น้องจ้า ดอกตุ่มๆ พุ้นน่ะ มันตะขึ้นก็มีพี่น้องจ้า หลายโพด ทั้งนี้ จั่งได้มาออกอยู่เดิ่นเนาะ อัน เห็ดยังมาออกอยู่เดิ่น โอ้ ก็สิกวนๆ อันนี้เพิ่นเป็นตุ่มอยู่เนาะ เพิ่นยังบ่ได้บานพี่น้อง ถ้าเพิ่นบานมันสิ นี่ นี่ดอกบานเพิ่นนี่ เพิ่นสิเป็นจั่งซี้ พี่น้อง คันเพิ่นบานเนาะ อันเพิ่นบานสิเป็นจั่งซี้ ยังหลายอยู่ เพิ่นดอกน้อยพี่น้อง ปล่อยไป นำเดิ่นสิพี่น้อง หาย่างไปนำเดิ่นพุ้นล่ะ คามีจ้ะ พุ้น ออกไปทางพุ้นบัดนี้นี่ พุ้น